들어와. 오. 와. 야 이걸 와 의 담아. 전다 전다. 복잡하다. 와. 컨트롤이라는 노래가 있어요. 그 비트를 제가 옛날에 다운받아서 우리나라에서 컨트롤 대란이라는 걸 이렇게 썼어요. 백년군과 저 이렇게 쓴 거. 첫 번째, fuck 정기석 정신병 걸린 게 유다 새끼 너는 그냥 거기서 날 잘못 쳐다보면 넌 폭경처럼 바까요 센스가 쫓겨날 때 넌 다주와 두 손을 잡아 걔가 자고 있을 때 내용 증명서를 보내 그래놓고 TV 나와서 착한 척하며 쪼개 10억짜리 너의 계약 거부한 게 탓 쌈디 시발로만 제이통 뺐을 때 알아봤다 이 개쪽 같은 말라깽이 선주경 넌 몰랐지 내게 먼저 사과한 건 쌈디야 넌 속았지 대피랑 묻고 난 후에 나는 해치 인터뷰 더 큰 놈 잡을 건데 빌면 그냥 봐줄 거라고 다음날 누구한테 공손하게 전화 왔게 근데 내가 저쨈 불렀다고 허세 부리며 말해 헤이 정기석 너 차지 자꾸 뜯을 까잡하는 손지경을 먹여 그게 니들 의리냐 이 촌만한 호리 새끼 남자다운 척해 너가 낚은 건 이유가 하나야 난 적해 적해 적이야 동맹 없어 믿는 건 내 머리야 넌 믹스테이비한 게 근데 나보고 또 설레발 넌 믹스테이비한 게 넌 믹스테이비한 게 내가 연구 안 한다고 그럼 너는 뭐야 하게요 3D 장기 반디 난 네 앞니 발기 바퀴 밥진 삽질하지 않기 난 네 바피하지 빨리 까지 딱지 위에 나는 딱지 위에 나는 딱지 계속 뜯어내고 딱지는 딱지 네 혀에 박지 그걸 억지로 삼키게 하고 소화해서 똥 싸지 그런 그릇에 그걸 담으면 그걸 먹는 건 3D 내봐요 잠깐 치료 하나 나와버렸어 제발 까치지 말아 좀 Fuck 정기석 신나지 지금 개새끼 회사는 잠깐 뒤로 빠져있어 내 말이 계약 위반이라도 난 새로운 우루마들 자격 있지 개같이 굴러왔으니 메이저 지난 5년간의 생존 누군가에게 독이 됐고 내게 무기가 됐지 맹독 그래 착한 척했던 레이블 다 듀마답게 이제야 이빨을 드러내니 좀 힙합 같아 센스는 자기를 욕하고 때려주길 바랬지 딱 그거 무관심 방관이 만든 분노가 판도를 바꾸고 있어 구경난 개들은 내가 그 여울에 잠시만 센스가 애매하게 날깔리 어쩌나 방심하지마 이 센스 대함 해봐 컨츄 이 센스 대다듀 나 역시 문제가 많았지만 그대를 맞지 않는 사중 이 둘 싸움에서 누구의 손을 들어줄 수도 없는 입장 언제나 한쪽을 꽉 쥐었던 건 내 동생의 손목 진짜 이기심은 싸움꾼 그 싸움은 답이 없는 다음뿐 들리지 않는 광뿐인 자리 끝에 속상하는 광뿐 솔직히 지금 이 피똥 튀기는 싸움에 난 피를 볼 건데 넌 똥만 싸질러 놨네 넌 진실을 말할 자격 없지 예전에 한번 피봤잖아 내 이름 팔고 나서야 넌 1등을 찍지 시발로만 귀가 덩어리가 두고 방금 하이파이브 하는 거 약간 어색했어 어색했어 우리가 이길 수도 있겠다 어. 우린 이거 다 아는데 감동 붙이지 않냐 얘는 역시 실전파야 공연이 끝나자마자 사람들이 저를 환호하고 막 함성을 외치고 막 이랬을 때 우리 장남이 좀 바보 같아도 랩은 잘했구나 우리 장남이